ね、今日は共にマルコによる福音書、主書のこの御言葉を本文として、幼い子供を通して学ぶ教訓というタイトルで御言葉を分かち合います。 오늘은 마가복음 10장 13절에서 16절 말씀을 통해 어린아이를 통해서 배우는 교훈이라는 말씀을 전하길 원합니다. 5月は家庭の時期であり、今日は子供主日です。 5월은 가정의 달이고 오늘은 어린이 주일입니다. 午前中礼拝の時、献金3秒、教会学校の子供たちが来てやってくださいました。 오늘의 오전 예배에서는 헌금 특송 때 어린아이들이 와서 찬양을 해주었는데요. 여러분 큰 걸 놓치셨습니다. 皆さん大きなものを見逃しました. めっちゃ可愛かったんです. 정말 귀여웠습니다. 제 딸이 있어서 얘기하는 건 아니고요. 私の娘がいたからではなく 정말 이쁘고 귀여웠습니다. 本当に可愛く尊かったです. 今日のこの本文の御言葉は子供手術によく説教される御言葉です. 오늘은 어린이 주일 때 가장 많이 사용되는 말씀인 것 같습니다. かなり有名な話だと思います. 정말 유명한 스토리죠. あるイエス様が人々を教えておられる時、一つの群れの人々がイエス様に近づいてきました. 어느 날 예수님께서 사람들을 가르치고 계실 때 한 무리가 예수님을 다가왔습니다. 彼らは自分の幼い子供たちと共にイエス様のところにいて、子供たちがイエス様を会ってイエス様から祝福を受けることを願う家族群れでした. 이들은 자신의 어린아이들을 예수님께 만져주시길 축복하시길 바라고 어린아이들을 데리고 온 가족들이었습니다. ところがイエス様の周りにいた弟子たちは彼らを止め叱ります. 하지만 예수님 주변의 제자들은 그들을 맞고 꾸짖습니다. この様子を見たイエス様は弟子たちに幼い子供たちが私に来るのを止めないようにと怒られます. 이 모습을 보신 예수님께서는 제자들에게 어린아이를 나오는 것을 막지 말라라고 말하십니다. そしてこの幼い子供のようなものが神の国に行くことができると言われました. 그러시면서 이런 어린아이 같은 자가 하나님의 나라를 갈 수 있다라고 말씀하시는데요. そしてイエス様はイエス様に来たこの幼い子供たちを抱きしめ祝福してくださいます. 그러시고 예수님께서 온 아이들을 안고 축복해 주십니다. これが今日の本文の御言葉の話、ストーリーです. 이것이 오늘의 본문 이야기인데요. 私たちはこの短い話を通して本当に重要なことを学ぶことができます. 우리는 이 짧은 이야기를 통해서 정말 많은 것들을 배울 수 있습니다. 何かしたらイエス様が私たちに何を望んでおられるかを知ることができます. 무엇보다 우리 예수님께서 우리에게 바라시는 것을 알 수 있습니다. 今日は共にこの幼い子供たちを祝福してくださったイエス様のこの話を通してイエス様の御胸を学ぶ皆さんになることを祝福します. 오늘은 함께 이 어린 아이들을 통해 우리 예수님의 마음을 배우는 시간이 되길 원합니다. まず一つ目、弱い者に対するイエス様の心です. 먼저 첫 번째로 약한 자를 향한 예수님의 마음입니다. まずイエス様は自分を訪ねてきたこの幼い子供たちを止めませんでした. 먼저 예수님께서는 자신을 찾아온 어린아이들을 막지 않으셨습니다. いや、むしろ子供たちがイエス様に近づいた時、子供たちを止めた弟子たちに怒り、子供たちを止めないようにと言われたのです. 아니 오히려 아이들이 예수님께 다가올 때 막았던 제자들을 화내며 아이들을 막지 말라고 하셨습니다. 私たちはこのようなイエス様の姿を通して弱い者に対するイエス様の御心を学ぶことができます. 우리는 이와 같은 예수님의 모습을 통해서 약한 자들을 향한 예수님의 마음을 배울 수 있습니다. イエス様が住んでいた時代は今とちょっと違う昔の時代でした. 예수님이 살고 계시던 시대는 지금과 다른 예전 시대인데요. その時は小さな子供たちは本当に弱いものでした. 그 시대의 어린아이란 정말 약한 존재였습니다. 扱われない存在だったのです. 대우받지 못했던 존재죠. 今とも本当に全く違っていました. 지금이랑 정말 다른 것 같습니다. 今は実は子供がもう王様になったと思います. 지금 시대는 아이들이 왕인 시대라고 생각합니다. 実は子供たちのために甘やかされすぎでためになることが問題になった
じゃないかと思います。 오히려 너무 아이들을 위해서 버릇이 나빠지는 문제가 생기는 시대입니다. しかし実はこのような世の中、このようにこの世の中が変わったのはたった100年足らずのことでした。 하지만 이렇게 바뀐 게 100년 채 되지 않았는데요. 本当に比較的最近まで幼い子供たちは幼く弱いだという理由で多く無視されてきました。 비교적 최근까지도 어린 아이들은 어리다고 힘이 없다고 연약한 존재로 취급받았습니다. 子供の日がその証拠です。 어린이날이 그 증거입니다. 韓国で子供の日がいつ制定されたのか皆さんご存知ですか？ 한국에서 어린이날이 제정된 것이 언제인지 혹시 아시나요? 私も説教準備しながら分かりました。 저도 말씀을 준비하면서 알았는데요. 1923年5月1日だったのです。 1923년 5월 1일이었습니다. ソファ・バンジョン・ファンという先生が子供の日を制定する際にその時子供運動家たちが一緒に叫んだスローガンがありました。 소파 방전환 선생님께서 어린이날을 제정하면서 어린이 운동가들과 함께 외친 구호는 それは私たちの幼い子供たちに悪口を言うな、殴らないで、仕事をさせないでというスローガンでした。 우리 어린아이들을 욕하지 말고 때리지 말고 부리지 말자였습니다. 本当に当時の大人たちがどれほど子供たちに悪口を言ったり、よく殴ったり、いろんな仕事をさせたかを知るスローガンだと思います。 그 당시 어른들이 얼마나 아이들을 쉽게 욕하고 때리고 부려먹었는지를 알 수 있는데요. それがこれからちょうど100年前の話でした。 그것이 딱 100년 전이었습니다. ところがイエス様が言った2000年前はこれよりももっとひどかったそうです。 하지만 예수님이 계셨던 2000년 전에는 더 심했습니다. 望まない子供を捨てて死なせてしまうことがよくありました。 원치 않은 아이들을 죽게 내버려 두는 경우가 흔했습니다. 家が貧しいから財産分与を望まないから女の子だから隠し子だから多くの子供たちが捨てられました。 집이 가난해서 재산 분할을 원치 않아서 여자아이라서 사생아라는 이유 때문에 버려졌습니다. 捨てられた子供たちはほとんど死にますがたまたま救出されて生きた子供たちは結局奴隷になることでした。 버려진 아이들은 대부분 죽게 되는데 어쩌다 구조된 아이는 노예가 되었습니다. それで4世紀末 4세기 말에 キリスト教に改宗した皇帝が全帝国で子供を捨てる習慣の法律で禁止しました。 기독교로 개종한 황제가 전 제국에 걸쳐서 아이들을 버리는 관습을 법으로 금지시켰습니다. それが4世紀末です。 그것이 4세기 말입니다. 年月が経つにつれて徐々に人々は望まない赤ちゃんを捨てずに修道院や教会の前に預けるようになったそうです。 세월이 가면서 서서히 사람들은 원치 않는 아이를 버리지 않고 수도원이나 교회에 데려다 두었습니다. そして始まったのが孤児院でした。 그렇게 시작된 것이 고아원이었습니다. 捨てられた子供たちの世話をするために孤児院を建てるようになり、それから今まで世界中のあちこちに孤児院が建てられ、捨てられた子供たちを愛を持って世話をするようになったのです。 버려진 아이들을 돌보기 위해서 고아원을 세우게 됐고 그때부터 지금까지 전 세계 곳곳에 고아원이 세워지기 시작했습니다. 今となっては到底理解できない話だと思います。 지금으로서는 도저히 이해할 수 없는 이야기인데요. 赤ちゃんを捨てるようなことあまりいないと思います。 어린 아이를 버린다는 것이 흔하진 않는 것 같습니다. しかし実は昔はこの小さい子供は本当に弱い、無視される存在でした。 하지만 옛날에는 이 어린 아이들은 약하고 무시받은 존재였습니다. だから今日の本文のイエス様の弟子たちもこの幼い子供たちがイエス様に近づいた時彼らを止めて叱ったのです。 그러기에 오늘의 본문의 예수님의 제자들도 어린 아이를 예수님께 가까이 다가왔을 때 그들을 막고 꾸짖은 것입니다. ただうるさいから邪魔するから知ったわけじゃありません。 시끄러우니까 불편하니까 그랬던 것이 아닙니다. これは他の人々がイエス様を訪ねてきた時と比べてみるとよりよくわかります。
이것은 다른 사람들이 예수님을 찾아왔을 때와 비교하면 더 잘 알 수 있습니다. この本文の前後にイエス様を訪ねてきた他の人たちがいました。 오늘 본문 앞뒤로 예수님을 찾아온 분들이 있었는데요. 前マルコによる福音書中書2節を見るとパリサイ人たちがイエス様を訪ねてきた話があります。 마가복음 10장 2절을 보면 바리새인들이 예수님을 찾아왔습니다. また後ろ17節には財力のある人がイエス様を訪ねてきた話もあります。 또 뒤에 17절에는 재물이 많은 한 사람이 예수님을 찾아왔습니다. しかし弟子たちは彼らを止めたり叱ったりしませんでした。 하지만 제자들은 그들을 막지도 꾸짖지도 않았습니다. 한번 말씀 볼까요? 주작 御言葉を見てみましょう。はい。せーの。その時パリサイ人たちが近づいてきてイエスを試みようとして質問した。夫はその妻を出しても差し支えないでしょうか。アメン。パリサイ人たちがイエス様に近づいた時、弟子たちは何もしてなかったんです。それ次17節も読みましょう。イエスが道に出て行かれると一人の人が走り寄り見舞いにひざまじいて尋ねた。よきしよ、永遠の生命を受けるために何をしたらよいでしょうか。アメン。パリサイ人や財力のある金持ちがイエス様を訪ねた時、弟子たちは彼らを止めませんでした。 바리새인이나 재물이 많은 부자가 예수님을 찾아왔을 때 제자들은 막지 않았습니다. しかし今日の本文にあるように幼い子供たちがイエス様に近づいた時、弟子たちは彼らを止めたのです。 하지만 오늘 본문에 나온 어린 아이들은 제자들이 예수님께 다가가는 것을 막았습니다. これは単なる偶然でしょうか? 이것은 단지 우연이었을까요? 私そうじゃないと思います。 저는 아닐 거라 생각합니다. 弟子たちの基準では幼い子供たちはイエス様の前に出ることができない存在だったのです。 제자들의 기준에 어린 아이들은 예수님 앞에 나올 수 없는 존재였던 것입니다. 当時の観念と文化がそうだったのです。 당시 관념과 문화가 그랬던 것입니다. 実はイエス様の弟子たちがこうしたのは今回だけではありません。 사실 예수님의 제자들이 이랬던 것은 이번뿐만이 아니었습니다. エリコにいた盲人バルデマイがイエス様を探し叫んだ時も同じ姿を見せます。 여리고성에 있던 맹인 바디에모가 예수님을 찾고 부르짖을 때도 똑같았습니다. 御言葉マルコによる福音書中書を読みましょう。 말씀 한번 볼까요? それから彼らはエリコに来た。そしてイエスが弟子たちや大勢の群衆と共にエリコから出かけられた時、手前の子パルデマイという盲人の小敷が道端に座っていた。ところがナザレのイエスだと聞いて、彼はダビデの子イエスよ、私を憐れんでくださいと叫び出した。多くの人々は彼を叱ってたまらせようとしたが、彼はますます激しく叫び続けた。ダビデの子イエスよ、私を憐れんでください。アメン。盲人の小敷パルデマイがイエス様を探して叫んだ時、周りにいた多くの人が彼を叱りました。 맹인인 거지 바디에모가 예수님을 찾고 부르짖을 때 주변 사람들은 그를 꾸짖었습니다. イエス様の周りにいた人々の中にはきっとイエス様の弟子たちもいたと思います。 그를 꾸짖던 무리 중에 예수님의 제자들도 있었을 것입니다. しかしイエス様はどうですか? 하지만 예수님은 어떠실까요? イエス様はイエス様を訪ねてきた幼い子供も自分の憐れんでくださいと呼び叫んだこの盲人の小敷パルデマイも会ってくださいました。 예수님께서는 예수님을 찾아온 어린아이도 자신을 불쌍히 여겨달라고 부르짖던 맹인거지 바디에모도 만나주셨습니다. むしろ彼らを叱り止めた弟子たちに怒られたのです。 오히려 이들을 막았던 제자들에게 화를 내셨습니다. これが弱い存在に弱い者に対するイエス様の御心です。 이것이 바로 약한 자들을 향한 예수님의 마음입니다. イエス様がこの地に来られた理由は弱い者、貧しい者、病人、罪人たちのためでした。 예수님이 이 땅에 오신 이유는 약한 자, 가난한 자, 병든 자, 죄인을 위해서였습니다.
これが私たちの福音です。 이것이 우리들의 복음인데요. 마다인 요르福音書 11章 読みましょうか。 마태복음 11장 읽어볼까요? イエスは答えて言われた。言ってあなた方が見聞きしていることをヨハネに報告しなさい。盲人は見え、足苗は歩き、重い皮膚病にかかった人は清まり、耳しいは聞こえ、死人は生き返り、貧しい人々は福音を聞かされている。アメン。ルカによる福音書もまだ読みます。イエスは答えて言われた。健康な人には医者はいらない。いるのは病人である。私が来たのは、義人を招くためではなく、罪人を招いて悔い改めさせるためである。アメン。イエス様はこのように貧しい者、病人、罪人のような弱く病んでいる人、汚れた人々に祝福を与えるためにこの地に来られました。 예수님은 이처럼 병든 자, 죄인, 약하고 더러운 자들을 축복해주기 위해서 이 땅에 오셨습니다. その人々に新しい希望と命を与えるためにこの地に来られたのです。 그들에게 축복을 주시고 하나님을 통해 생명과 소망을 주시기 위해 없는 걸 제가 했으니 갑자기 당황하네요. 네, 생명과 소망을 주시기 위해 이 땅에 오셨습니다. 命と希望を持たせるためにこの地に来られました。自分を訪ねてきた幼い子供たちを祝福してくださるイエス様を通して私たちは良いものに対するイエス様のこの御心を確実に知ることができます。 예수님을 통해 우리는 약한 자를 향한 예수님의 마음을 확인할 수 있습니다. イエス様はイエス様だけじゃなくて私たちにもイエス様のように小さくて弱いものを受け入れなさいと言われました。 또 예수님은 나뿐만이 아니라 너희도 그런 약한 자들을 품으라고 말씀해 주십니다. ルカによる福音書を読みます。 누가복음 읽겠습니다. 誰でもこの幼子を私の名のゆえに受け入れる者は私を受け入れるのである。そして私を受け入れる者は私をお近わしになった方を受け入れるのである。あなた方みんなの中で一番小さいなものこそ大きいのである。アメン。幼い子供のように小さくて弱いものを受け入れることがイエス様を受け入れることだと言っておられます。 어린 아이와 같고 작고 약한 자들을 영접하는 게 예수님을 영접하는 것이라고 말씀해 주십니다. これは私たちも周りにいる小さいもの、弱いものを受け入れなさいと言っているのです。 이것은 우리에게 너희도 작은 자, 약한 자를 영접하라라고 말씀하시는 겁니다. これが私たちに対するイエス様が望んでいる御心です。 이것이 예수님이 우리들을 향한 원하시는 마음입니다. では今の私たち皆さんはどうですか？ 그렇다면 우리는 어떤가요? 여러분은皆さんは今 어떤가요? 弱いものをよく受け入れていますか？ 여러분은 약한 것을 잘 품고 계시나요? まず考えてみましょう。私たちにとって弱いものって誰でしょうか？ 한번 생각해 봅시다. 우리들 주위에 약한 것이란 무엇일까요? 力が弱いもの？ 힘이 약한 사람? もうこの今日の御言葉のように幼い子供たちが弱いものでしょうか？ 오늘 말씀처럼 어린 아이들이 약한 자들일까요? 子供たちはじゃないと思います。 요즘은 아이들은 문제가 없습니다. 最近では本当に大人よりももっと受け入れられるものが子供だったと思います。 최근에는 정말 어른들보다 어린 아이들을 조금 더 반가워하는 것 같습니다. ちょっと軽い話だけど本当に最近私よりも私の息子チャン君とかウォンちゃんをもっと喜んで関係してくれる方が結構多く見えます。 최근에는 저보다 찬이나 원이를 저희 자식들을 조금 더 반가워해 주시는 것 같습니다. もう全部かもしれません。 모두가 그런 걸 수도 있어요. では私たちが受け入れなければならない弱いものは誰ですか？ 그렇다면 우리가 정말 영접해야 할 약한 자들이 누구일까요? 教会の中で私たちが受け入れることに抵抗がある人は誰ですか？ 교회 안에서 우리가 영접하기 조금 꺼려지는 건 누구일까요? もしかして皆さんは一緒にいるのが苦手な人はいませんか？
혹시 여러분 중에 함께하는 게 조금 불편한 사람이 계시나요? おそらくそのような人が今日私たちの弱いものだと思います。 아마 그런 분들이 오늘 말하는 약한 자라고 저는 생각합니다. 実は私たちも教会の中で生活するとき気楽で親しい人がいてまだ私と少し不愉快な不変な人もいます。 교회 안에서도 우리는 나랑 편하고 친한 사람이 있고 또 조금 불편한 사람들이 있습니다. イエス様が私たちのこのような姿を見たらどのようにおっしゃると思いますか？ 예수님께서 우리의 그런 모습을 보시면 어떻게 말씀하실까요? 幼い子供たちを止めないようにと言われたイエス様は私たちに彼らを抱きしめて受け入れなさいと言われると思います。 어린 아이들을 막지 말라고 하셨던 예수님은 우리에게 그들을 품고 영접하라고 말씀하실 것입니다. 今日のこの御言葉を通してもし私たちが今耐えていけない受け入れることができない人がいたら今日このイエス様の御言葉に従うことでその人々を抱くこと受け入れることができる皆さんになることを祝福します。 오늘 말씀을 통해 혹시라도 내가 지금 품지 못하고 영접하지 못하고 있는 사람이 있다면 오늘 예수님의 말씀에 순종함으로 품을 수 있는 여러분들이 되시길 축복합니다. アメン。 아멘. 先に手を差し伸べて受け入れることができる皆さんになってください。 먼저 손을 뻗어 다가갈 수 있는 여러분들이 되시길 축복합니다. 私いつも考えるのは本当に難しいことを本当に簡単に言う人が私だと思います。 정말 제가 생각하는 것은 어려운 것을 쉽게 말하는 게 저의 자리가 아닌가 難 생각합니다. しかったと思います。 정말 어려울 거라 で 생각합니다. も神様のその愛をイエス様のその御心を考えるときと神様に委ねるときできると思います。 하지만 예수님의 그 모습을 예수님의 사랑을 생각한다면 우리는 해낼 수 있을 거라 믿습니다. イエス様は最も小さいもの私が受け入れ共にするのが難しいその人々にしたことが 예수様に私たちがしたことだと言われました。 예수님은 가장 작은 자, 내가 영접하기 힘들 자를 대하는 것이 나를 대하는 것이라고 말씀하셨습니다. 私たち緊張聖殿のすべての生徒さんがお互いにお互いをイエス様をお迎えするようにお互いをお迎えすることができることを本当に願います。 우리 킨쇼 성전의 모든 성도님들이 서로를 예수님을 모시고 영접하는 것을 모시고 영접할 수 있도록 소망합니다. 영접하는 것처럼 영접하기를 소망합니다. 네, 아멘. それが私たちに対したイエス様の御心だと信じます。 그것이 바로 예수님이 우리들을 향한 바라는 모습입니다. 本当に願うのは誰でもこの緊張聖殿うちの教会に来たら神様の恵みとともに神様の愛それを私たちを通して感じることができることを本当に願っています。 정말 바라는 것은 우리들이 받은 은혜나 사랑을 우리들을 통해 또 예수님의 증거하심을 느낄 수 있게 해주는 것이 좋다고 생각합니다. 아멘. 2番神の国を所有する人々です。 또 두 번째는 하나님의 나라를 소유하는 사람들입니다. イエス様は弟子たちに幼い子供たちが来るのを止めないようにと言いながらもう一つ重要なことを教えてくださいました。 예수님께서는 제자들에게 어린아이들을 오는 것을 막지 말라고 하시면서 또 중요한 한 가지를 가르쳐 주십니다. 今日の御言葉を共に読みます。 오늘 본문 말씀입니다. それを見てイエスは憤り彼らに言われた。 幼子らを私のところに来るままにしておきなさい。止めてはならない。神の国はこのようなものの国である。よく聞いておくがよい。誰でも幼子のように神の国を受け入れるものでなければ、そこに入ることは決してできない。アーメン。だんだん早くなっています。はい、神の国は幼い子供のようなものであり、神の国を幼い子供のように受け入れなければ、神の国に入ることが決してできないと言われています。 하나님의 나라가 어린아이와 같은 자들의 것이다. 하나님의 나라를 어린아이와 같이 받아들이지 않으면 들어갈 수 없다고 말씀하십니다. これは私たちに幼い子供のような人になりなさいと言って
ている話だと思います。 이것은 우리에게 어린아이와 같은 사람이 되어야라고 말씀하시는 겁니다. そしたらここでイエス様が言われた幼い子供のような人はどのような人を意味するのですか？ 자, 그렇다면 여기서 나온 어린아이 같은 사람은 어떤 사람일까요? 神の国を幼い子供のように受けるという意味は何ですか？ 하나님의 나라를 어린아이와 같은 마음으로 받으라는 것은 무슨 뜻일까요? 答えがマタイによる福音書18章にあります。 답이 마태복음 18장에 있습니다. イエス様が弟子たちに幼い子供のようにならないと天国に入れないと言われたことがもう一回あったのです。 예수님께서는 제자들에게 너희가 어린아이와 같지 않으면 천국에 들어가지 못한다고 한 번 더 말씀해 주신 적이 있습니다. 함께御言葉を読みます。 하이도크 시마쇼. その時弟子たちがイエスのもとに来ていった。一体天国では誰が一番偉いのですか？するとイエスは幼子を呼び寄せ、彼の真ん中に立たせて言われた。よく聞きなさい。心を入れ替えて幼子のようにならなければ天国に入ることはできないであろう。この幼子のように自分を低くする者が天国で一番偉いのである。アメン。イエス様の弟子たちが天国で誰が一番大きいか偉いかと争っているとき、イエス様は幼い子供のように自分を低くするものじゃないと天国に入ることができないだと言われました。 예수님의 제자들이 천국에서 누가 가장 큰지를 따지고 있을 때 예수님께서는 어린아이와 같이 자기를 낮추는 자가 갖지 않으면 천국에 들어갈 수 없다라고 말씀을 해주십니다. イエス様がおっしゃっている幼い子供のようなものは自分を低くする謙遜な人を意味するのです。 예수님께서 말씀하신 어린아이와 같은 자는 자기를 낮추는 겸손한 자를 의미합니다. 幼い子供のように謙遜に天国を受け入れる人が天国に入ることができるとおっしゃっています。 어린아이와 같이 겸손하게 천국을 받는 사람이 천국에 들어갈 수 있다라고 말씀하십니다. 父はこれは私たちに本当に天国に行く方法を教えてくださったより、私たちが本当に謙遜になることを願っておられるイエス様の心だと思います。 사실 이것은 우리에게 진짜 천국을 들어가는 방법에 대해서 가르치신 것보다는 우리가 겸손하길 바라는 예수님의 마음이었을 거라 생각합니다. 自分を低くし、謙遜な皆さんになることを主の皆で祝福します。 자기를 낮추고 겸손한 사람이 되기를 주님의 이름으로 축복합니다. 神様の前でも人の前でも高くなるより低くなり謙遜な皆さんになることを願います。 하나님 앞에서나 사람들 앞에서나 높아지기보다는 낮아지고 겸손해지는 여러분들이 되시길 주님의 이름으로 축복합니다. 父は教会の中で誰より私が一番大変な問題だと思います。 사실 누구보다 교회 안에서는 제가 가장 큰 문제인 것 같습니다. 本当に何もない足りない私をあまりによく使えてくださるので、時々には本当に謙遜になることが難しい時もあります。 정말 아무것도 아닌 저인데 너무 잘 섬겨주시고 때때로는 겸손하기 힘들 때가 있습니다. 私が本当に最初にこの錦糸町に来た時から毎週日曜日私の部屋に食事を用意してくださいました。 제가 처음에錦糸町에 왔을 때 주일마다 제 방에 식사를 차려주셨는데요. 本当に感謝しましたが最初は本当に負担でした。 처음엔 정말 감사했지만 조금씩 부담으로 다가왔습니다. 人生で初めて誰か私の食事を昔僕先生とかをなんか偉い方に準備したように私にしてくださるのが結構最初は不変だったんです。負担だったんです。 정말 높으신 목사님의 끼니를 챙겨주시는 것처럼 저의 끼니를 챙겨주시는 게 처음에 살짝 부담스러웠습니다. しかしある程度時間が経つと一からか本当に当然なことのようになりました。 그런데 어느 정도 시간이 지나다 보니까 언젠가부터 당연스럽게 느껴지기 시작했습니다. 正直な告白です。 정말 솔직한 마음입니다. 皆さんこれが私だけのことでしょうか？ 이것이 저의 일뿐만일까요? 私だけ悪いものですか？ 저만 나쁜 사람일까요?
違うと思います。 아니라고 생각을 普 합니다. 通の人間の心がこうなっています。 정말 평범한 사람의 마음이라고 생각을 합니다. 神様の恵みも同じです。 하나님의 은혜도 마찬가지입니다. 私たちはいつの間にか神様の恵みももう恵みではなく当たり前のように自然になりました。 언젠가부턴가 하나님의 은혜마저도 당연시 여기는 우리들이 있습니다. 時々私たちは教会の中で神様の前で少し傲慢な姿を見せることもあります。 때때로 우리는 교회 안에서도 교만한 모습을 보이곤 합니다. ルカによる福音書18章を見ると 누가복음 18장을 보면 今日の本文と同じ話が記録されています。 오늘 본문과 똑같은 말씀이 적혀져 있습니다. ところがルカによる福音書には今日の本文の話のすぐ前にちょっと違う話があります。 하지만 누가복음에서는 오늘 본문 바로 앞에 조금 다른 말씀이 적혀져 있습니다. パリサイ人と修税人の例え話が出てきます。 바리새인과 세리의 비유가 나옵니다. イエス様が傲慢な人と謙遜な人を例えを通して教えてくださる御言葉です。 예수님께서 교만한 사람과 겸손한 사람의 비유를 통해 알려주십니다. 함께御言葉を読みます。ちょっと長いですけど読みます。自分の義人だと自認して他人を見避けている人たちに対してイエスはまだこの例えをお話になった。二人の人が祈るために宮に登った。その一人はパリサイ人であり、もう一人は主税人であった。パリサイ人は立って一人でこう祈った。神よ、私は他の人たちのような貪欲なもの、不正なもの、会議のするものではなく、まだこの修税人のような人間でもないことを感謝します。私は一週に二度断食しており、全収入の10分の1を捧げています。ところが、修税人は遠く離れて立ち、目を手に向けようともしないで、胸を打ちながら言った。神様、罪人の私をお許ししてくださいと。あなた方に言っておく。神に祈祷されて自分の家に帰ったのは、この主税人であって、パリサイ人ではなかった。おおよそ自分の高くするものは低くされ、自分の低くするものは高くされるであろう。アメン。イエス様の例え話です。 예수님의 비유 말씀입니다. イエス様が聖殿で祈るパリサイ人と修税人のそれぞれの異なる姿を比較しながら語られています。 예수님께서 성전에서 기도하러 나오는 바리새인과 세리의 각각 모습을 통해 비교하고 계십니다. 皆さんはどのように祈っていますか？ 여러분들은 어떻게 기도하고 계시나요? もしかパリサイじゃないですね。 혹시 바리새인 아니신가요? もしかしたら今日パリサイ人のような心で礼拝し祈っていませんか皆さん？ 혹시 바리새인의 마음과 모습으로 기도를 하고 계시진 않은가요? 自分の他の人と比べながら自分の正しいと思い他の人を軽蔑していませんか？ 나를 다른 사람과 비교하며 경멸하고 있진 않으신가요? このような心がまさに傲慢な心です。 이런 마음이 정말 교만의 イエス 마음입니다. 様はこのような人は天国に入ることができないとおっしゃっています。 이런 사람은 천국에 들어가지 못한다라고 말씀을 해주십니다. 私たちは善人、神様の前で罪人です。 우리는 모두가 주님 앞에서 죄인입니다. もちろんイエス様の十字架でもう許されました。 당연히 예수님의 십자가로 우리는 이미 で 용서받았습니다. も私たちは結局許された罪人たちなのです。 하지만 우리는 용서받은 죄인들입니다. この事実を忘れないでください。 이 사실을 잊지 말아야 합니다. イエス様の十字架によって許されて救われたことが本当に当たり前なことになってはいけません。 예수님의 십자가를 통해 용서받고 구원받았다는 사실을 당연시 여기면 안 됩니다. いつも修税人のような謙遜な心を持つことが必要です。 늘
세리와 같은 마음으로 하나님 앞에서 언제나 겸손하게 자신의 모습을 낮추는 것이 필요합니다. 神様の前にいつも自分を低くする姿で祈り礼する皆さんになることを祝福します。 하나님 앞에서 언제나 겸손하게 자신을 낮추어 예배드리는 여러분들이 되길 축복합니다. 皆さん謙遜なものになりましょ 여러분 모두 겸손한 자가 됩시다. う。アメン。 아멘. これが今日の御言葉を通して私たちが学ぶことができる2番目の私たちに対してイエス様が望んでいる御心です。 오늘 본문을 통해 우리가 배울 수 있는 주님이 우리에게 바라시는 것입니다. 今日はこのイエス様を訪ねてきた幼い子供たちをイエス様が受け入れて祝福してくださった御言葉を通して私たちに対してイエス様が望んでいる御心を共に見てみました。 오늘은 예수님을 찾아온 어린아이들을 예수님이 품어주시고 또 축복해주시는 말씀을 통해 우리의 모습을 돌아볼 수 있었습니다. 私たちのイエス様は本当に弱いものを抱きしめ受け入れてくださいました。 우리 예수님께서는 정말 약한 자를 품어주시고 영접해 주셨습니다. また私たちにもそうするようにと言われました。 또 우리에게도 그렇게 하라라고 말씀해 주셨습니다. 私たちの周りの小さくて弱い人、私たちが抱きしめることが難しいその人を抱きしめなさいと言われています。 우리 주변에 약하고 작은 사람을 우리가 품기 힘들어하는 사람을 품으라고 말하셨습니다. これが私たちに対するイエス様の御心です。 이것이 바로 예수님이 우리들을 향한 마음입니다. またイエス様は幼い子供のように常に謙遜であるようにと言われました。 또 예수님께서는 우리에게 늘 겸손하라고 말씀하셨습니다. 神様の恵みに慣れすぎてはいけません。 하나님의 은혜에 익숙해져서는 안 됩니다. 当然のことではありません。 당연한 것이 절대 아닙니다. 決して傲慢になってはいけません。 절대 교만해지면 안 됩니다. 神様の前にいつも謙遜に進むことができる私たちになりますように。 하나님 앞에 늘 겸손하게 나아갈 수 있는 여러분들이 되시길. 私たちが弱いものを抱いて受け入れるとき、必ずイエス様が喜んでくださると信じます。 우리가 약한 자를 품고 영접할 때 하나님께서는 반드시 기뻐해 주십니다. 傲慢にならず謙遜な姿で神様の前に出るとき、神様が私たちを喜んで受け入れてくださると信じます。 교만하지 말고 겸손한 모습으로 하나님에 나아갔을 때 하나님은 우리를 기쁘게 영접해 주십니다. 今日幼い子供たちを通して学んだこの教訓の私たちの人生に適用できる皆さんになることを主の皆で祝福します。 오늘 우리가 아이들을 통해 배운 교훈들을 우리 삶에 적용할 수 있도록 여러분들을 주님의 이름으로 축복합니다. 아멘. 함께 기도하겠습니다. お祈りします. 愛の神様感謝します。 사랑하는 하나님 감사합니다. イエス様が本当に弱い者たちを受け入れてくださることを聖書を通して見ました。 예수님들이 약한 자들을 받아주시는 것을 우리가 보았습니다. 私たちもそうすることができるようにしてください。 우리도 그렇게 할 수 있도록 도와주시옵소서. 우리 주변에 있는 약한 자, 내가 함께하기 어려워하는 그 사람에게 먼저 다가갈 수 있는 우리가 되게 하여 주시옵소서. 私たちの周りの弱い人たちが私たちが先に近づいていけるようにしてください. 주님의 은혜가 필요합니다. あなたの恵みが必要です. 주님의 은혜를 우리 가운데 충만하게 더하여 あ 주시옵소서. なたの恵みを私たちに充満に与えてください. 하나님의 은혜를 당연한 것으로 여기지 않게 하여 주시옵소서. あなたの恵みを当たり前のようにしないように私たちの心をお守りください. 하나님의 은혜 앞에 언제나 겸손한 모습으로 감사하는 모습으로 나아가는 우리가 되게 하여 あ 주시옵소서. なたの恵みの前で謙遜になりまたへりくだる私たちとならしめてください. 오늘 이 예배를 통하여서 지금 이 시간을 통하여서 주님의 그 은혜와 사랑이 다시 회복되는 시간 되기를 소망합니다. 今日の礼拝を通してまたこの時間を通して回復できる時間とならしめてください. 성령님 함께하여 주시고 역사하여 聖霊 주시옵소서. 様共にいてくださり働いてください. 감사드리며 예수님의 이름으로 感謝 기도드렸습니다. しイエスキリストの皆によってお祈りします.